ខ្ញុំប្រកាសរណានឹងបានលើកនៅបជាដកជាបន្តទៅទៀតឈ្មោះថាពកជាដកនៅក្នុងការណោះព្រះបរមសាស្តាព្រមគ្រូនៃយើងព្រះអង្គទ្រង់គង់នៅក្នុងវត្តចេតពុនជារាមរបស់អនាតបណ្ឌិកសេដ្ឋីទៀបក្រុងសាវត្ថីក្នុងការណោះឯងព្រះឧបសេនទើបតបានពីព្រះវស្សាបុះបានចំណែកលោកមានសទ្ធិវិហារកនឹងបានមួយព្រះវស្សាអ្នកទាំងពីរនឹងបាននាំគ្នាចូលទៅគាល់ព្រះបរមសាស្តាពេលដែលចូលទៅដល់ព្រះបរមសាស្តាទ្រង់តេះដៀលដែលលោកមិនបានប្រឹងប្រែងចម្រើននៅក្នុងកម្មដ្ឋានហើយអ្នកទាំងពីរបានថ្វាយបង្គំលាជៀសចេញព្រះបរមសាស្តាចាប់ផ្ដើមចម្រើនវិបស្សនាបានសម្រេចជាព្រះអរហន្តប្រកបដោយគុណទាំងឡាយជាអ្នកបឋនាតិចលោកបានសមាទាននៅធូតង្គទុដងទាំង13ហើយបានណែនាំបរិស័ទលោកទាំងឡាយនឹងឲ្យជាអ្នកសមាទាននៅធូដងដែលនៅក្នុងធូដងទាំង13នោះបានច្រើនគ្នានៅក្នុងការណោះព្រះសម្មាសម្ពុទ្ធបរមគ្រូព្រះអង្គទ្រង់ទៅពួនសំងំនៅក្នុងព្រៃដើម្បីចម្រើននៅក្នុងផាសវិហារធម៌នៅក្នុងឈានចិត្តជាសុខនៅពេលដែលព្រះឧបសេននាំបរិស័ទទៅជាលើកទី2ទៅគាល់ព្រះបរមសាស្តាដែរព្រះអង្គទ្រង់គង់នៅក្នុងទីនោះព្រះបរមសាស្តាព្រះអង្គទ្រង់ទសើរអំពីគុណដែលមាននៅក្នុងព្រះឧបសេនព្រះឧបសេនបានដឹកនាំបរិស័ទឲ្យជាអ្នកសមាទាននៅធូតង្គទាំង13នឹងលើកទី1ព្រះអង្គតេះឌីលើកទី2ព្រះអង្គសាធុការទសើរទៅវិញទសើរបានសម្រេចគុណធម៌ក្រោយមកទៀតនៅពេលដែលពពួកភិក្ខុទាំងអស់ព្រះអង្គនឹងបាននិមន្តចេញទៅនាំគ្នាបោះបង់នៅសម្ពុតជីវរបង់ស្គលនឹងចោលកាន់បាតកាន់ជីវរជាកហបតីនឹងប្រើប្រាស់វិញទៅព្រះសម្មាសម្ពុតព្រះអង្គស្ដេចជាងចេញពីទីកន្លែងព្រៃនោះទៅព្រះអង្គឃើញព្រះអង្គសួរភិក្ខុទាំងឡាយបានភិក្ខុទាំងឡាយក្រាបទូលរឿងរ៉ាវនោះចំពោះព្រះសម្មាសម្ពុទ្ធថាបរិស័ទរបស់ព្រះឧបសេនភិក្ខុនឹងឯងបានបោះបង់នៅស្បង់ស្បៃត្រៃជីវរនឹងចោលហើយកាន់យកបាតយកជីវរកហបតីប្រើប្រាស់វិញបានព្រះសម្មាសម្ពុទ្ធបរមគ្រូព្រះអង្គសម្ដែងថាការបដិបត្តិដ៏ធូរថយរបស់ឧបសេននឹងមិនមែនត្រឹមតែការបច្ចុប្បន្ននឹងទេសម្បីក្នុងអតីតជាតិបានភិក្ខុទាំងឡាយរតនីព្រះសម្មាសម្ពុទ្ធបរមគ្រូឲ្យព្រះអង្គសម្ដែងអំពីអតីតជាតិអតីតនិទានណារបស់ភិក្ខុទាំងឡាយនឹងក្នុងការនោះព្រះសម្មាសម្ពុទ្ធព្រះអង្គសម្ដែងក្នុងអតីតកាលព្រះបាទព្រមតតក្រុងរាជសម្បត្តិនគរពារាណសីព្រះបរមពុរិស័ទកើតជាសកទេវរាជគ្រានោះមានឆ្កែព្រៃមួយក្បាលនៅលើផ្ទាំងថ្មនៃចិត្តស្ទឹងកុងគីអាស្រ័យនៅទីនោះដើម្បីចិញ្ចឹមជីវិតជាកន្លែងនៅស្រួលរបស់ឆ្កែព្រៃនឹងថ្ងៃមួយក្នុងរដូវវស្សាមកដល់ភ្លៀងនឹងក៏បង្អុលធ្លាក់ជោជន់ចន្តើពាត់លិចជុំវិញទីដតីអស់នៅសពផ្ទាំងថ្មម្ដុំនឹងឆ្កែព្រៃនោះបានឡើងដេកលើផ្ទាំងថ្មនោះទីស្វែងរកអាហាររបស់ខ្លួនមិនបានទៅរកទីដតីអីទេហើយក៏បានជាអ្នកនៅសមាទាន
นะชกายปรยนบานสมาเตียนอุปาสัตกรรมอุปาสัตสัลนะอันมันบานสวายโรคอาหารที่กันไลน์ดตยปรุตรกิตกเพลียงตักไอปอดจุมบนยินเตยตั้งจัดสมาเตียนอุปาสัตสัลชกายปรยนะชกายปรยสมาเตียนอุปาสัตสัลเตียนขนมกานอสกะเตบริจจิตุอังเปรบรมโพธิสัตว์ตรงพิจารณามวยเตจรีบอัมปีบริยจัตบอจกายเปรยนังได้ที่เนสมาเตียนอุปาสัตตสัลจังสะละบองมวยตาจกายเปรยนังสมาเตียนอุปาสัตตสัลนังจีกาสมาเตียนดมอมตัวมรึกรันแต่จิกาสมาเตียนธรรมดาทูทอยเตนักนองกาโนสกะเตวเรียปานนิมิตคลูนจีสัตปเปมิกบาลเมกชนุตีขังมกมันชงายอมปีพเตียงธโมกลายชกายเปรย์ดังนั้นยุมสำเลยสัตปเปจันเตชกายเปรย์นั้นพเนียคืนสัตปเปนั้นนักคืนทางปเปนั้นเชื่อจำในระบบอันยิ่งตาเนาะยิ่งสัตแต่เมียนรู้จิตยิ่งสัตแต่กูสัตกายเปรย์ต่างหลายบานบอรุภูกซีดับใบจึงจำชีวิตจังอันดาวเปล่าสัตสัลตกมวยทั้งไงสันนะให้จำสมาธิมาเป็นกายเปรย์สุกเงือบไปเลือบเตียงทมอย่างเราฮะรถเตอร์สกรุปตลอดสัตว์ปเปนังปัญญาบรรอาจสังครบสัตว์ปเปนังปเปนังรถตู้อย่างเลื่อนปลุกจีสกะเตบรีจักรันเตโลกนิมิตคลวนเมกจีปเปนังปนังให้บัดอัมปีปเปนังเตเตประกาศสกะเตบรีในขังเลื่อในสัตว์กายเปรย์นังปูเตเดียสกายเปรย์นังท่าเนี่ยเองสมาธิอุปาสัตตสัลนั่นคือมันมีนการตั้งจิตสมาธิได้ละอมีนการสมาธิทูท้อยจีอุปาสัตตสัลกูกาเตะเดียลนะปีเนี่ยปรายบันเดศพอรรถเตยนะตรงเวอร์ระบายเองเพื่อนั่งมันซ้ำกูเตะกวาดใบสมาธิอุปาสัตตสัลน่าได้มอมตัวจนเตบานขนองการเนาะแปรบรมศาสดาพระองค์ประรบเรื่องราวนั้นพระองค์เลิกจีปกีธาปูจบเตะเตืองอภิสัตกอกนะกอกการุเนรเมียนสัจหนึ่งเชียมจีพูดจนปรูสำลับแต่สัตว์เดตยอวดแต่ครูนั่งจีเนสมาธิอุปาสัตตสัลปัญญาเกาะนั่งอาจรูปบานนั่งดาซาสีสัตสัตไตรสัตไอเดอเตยจันเตยชีจมเนยชีอาหาจันเตยปัญไตแต่อูดปราบเกียธาครูนั่งชีเนสมาเตียนอปาสดดาเกียอดดังท่าสัตเกาะนั่งสีไตรสีสัตไอเดอเตยชีอาหาจันเตยสกะเทวริจบานดังปองปูเตียท่านะดาสกะเทวริจบานดังชิบะเนื้อวัดระบบกอกนูหายเติบโจมกคลายคลูนจีรุปเปรกอกนูเมียนตะปะเติบประหายจีสัตพักในเชียมในสัตว์ดอกเตยก็ตู้โจเติบดำใบจักสีเปรหายตุ่มเลี้ยในตะปะระบบคลูนได้คลูนสมาเตียนหายได้สกะเทบริจลูกตรงเลิกลางนั่งคือจังเปรียบเทียบเตยในชกายแต่โจนะจะแก่ได้โจนั่นท่าอูดคลูนตังคลูนจีเนี่ยสมาเตียนในอปาสัตตสัลนะปัญไตจีอปาสัตตสัลนั่งมันมอมต้อมจีอปาสัตตสัลนั่งทูทอยกรันแต่เคยสัตว์ปอบเปรพลิมสตุนะสตุตือดำใบจับสัตว์ปอบเปรนั่งดำใบซีเปรียบโดยจีสัตว์กอกได้ตังคลูนจีกอกเมียนสัลนะมันแต่ไปเดตรัยโจเตจิตเต
กอกนั่งจับจับซีออกจนแต่หายใจนั่งอดดังสมานกอกนั่งจะกอกเมียนสารจังยางนามั้งโดยสัตว์ไก่จะจ่อจังแต่อูดคลูนจีเนสมาเตียนเนื้ออุปาสัตว์เสลปันตามปัดอเตจันเตนเปได้เปรย์บรมศาสดาปองปูตูเบียนปองปูรีบรอบจานเตยจมพูสัตว์ไก่ชายเปรย์นั่งเนี่ยเรียบรอบอัมพีชายเปรย์นั่งให้บานปออังโปเตตีดนะเอบเมเวอิเทกัจชาวสมาเตียนเนสมังตุปโปโลเละฮงกะราเตอัตตานังเปียกาวเวอเจียการณาบุกโกลปุคลาขนองโลกนี่จีเนียมีนกำลังทอยขนองการสมาเตียนชมุทะคลูนทเวอระหะโดยกอกได้ตมลีในตะปะระบะคล้วนปรุหายแต่ปะเป้ก็อย่างนู้นได้นักนองปะปดอิกาประสมาสามปดปะองประกาศสำแดงนั่งไอ้คือปะองเลิกลางของปีกาตั้งจัดกาสมาเตียนในอปอสัตสัตดมียนกำลังทูทอยนั่งไอ้ไต่เถื่อเอาวิเนียในกุณฑูเปรียบโดยเจียสัตว์กอกได้อุดคลวนเจียกาสมาเตียนในอปอสัตตสัลเปรียบโดยเจียชกายเปรย์ได้ตั้งคลวนในจีเนสมาเตียนอปอสัตตสัลจันเตยจันเตยบานปะองตรงตูเมียนปะองตรงเตะเดียชราจันเตยบานสกะเตบริจังตลอบตือการทานระบบโลกบนเตยในทานตาบัดตังให้ชกายเปรย์ในเมียนกาขมาเอียนนั่งปรังไพรสมาเตียนในอุปาสัตตสัลลังเวงเตอร์ได้ขลุ่นสมาเตียนเหมือนมันละอ่อตรงประจุมประเจียดดอกนังมกเวงขนองกาเนาะสกะเตเปรียดนังไอบานโมจีแปรสมาสามปดบรมมครูในยืนในไอจำนายชกายเปรย์ได้สมาเตียนทูทอยนังบานโมจีแปรอุปเซนเนี่ยพิโคได้ทลอบเมียนกาสมาเตียนทูทอยนังไอจังนักขนองประเจียดดอกในไอคือจองอบรมมปีเรื่องระบบชกายเปรย์ได้จิกาเพื่อในสมาเตียนอบสัตตสัลทูทอยมันประกอบมันตังรังจังคือการบสมาเตียนการประพฤติมันละอ่อเต้สับอรรถต่างหลายกิเตะเดียลสับอรรถต่างหลายนั่งมันเอาต่างหลายเต้จังกายกางเงยต่างปูงก่อนจากนายบสันจะยืนเพื่อการเงยไอ้นามัวยึดมันประกอบมันไปชี้เนี่ยแต่เต้นเกมันเอาดำลายยืงให้เกมมันจับตกทายยืงชี้มันโน่ได้จิตีตกจัดจิตีได้อาปราปราบานจิตีปังระบอกเกดังจังเพี้ยดอกนั่งจับแต่ปัญหาไอ้ขยมกระดาษมาเพียบสมกระดับไปมันกลมเลี้ยจำรานเปลี่ย